আমি বিয়া কইরা জিন্দা মরছি, আরো তাই মারিলাইছে, আমার ময়নার মুখ ফুটি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম। তুমারে দেখি বড় চিনা চিনা লাগে রে বো, কে তুমি? আমারে চিনছইন না নি চাচা? আমি রুস্তম। রুস্তম, রুস্তম। আমরা মাছ মারার রুস্তম নি? ও চাচা। ইয়া, ভাতিজা। ভাতিজা, তুমি কুনদিন লন্ডন আইলা? কিলা আইলা? ও, ভিসা চাচা, ও যে কিতা কয় যে আপনার স্টুডেন্ট ভিসা চাচা। কিতা visa? Student visa. ভাতিজা, আমি ই গাঁওত বড় অইলাম, বুঝছো নি? জীবনে দেখলাম না তুমি লেখাপড়া করতে। তুমি স্টুডেন্ট ভিসায় কিলা আইলা? স্টুডেন্ট ভিসা চাচা, আমার ওয়াইফ স্টুডেন্ট চাচা। ও আচ্ছা, আচ্ছা, তুমার বউ ছাত্রী। জি, জি, আর ও চাচা। তুমি ডিপেন্ড অইয়া আইছো। বালা, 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 খুব বালা, খুব বালা। চাচা, আপনারে পাইয়া খুব বালা অইছে চাচা। চাচা, আমার একটা উপকার করি দিন না কেনে চাচা, একটা কামর ব্যবস্থা করি দেউক্কা চাচা। কাম রে বাবা, ইনো কিতা কইতাম বুঝছো নি? কাম তো মনো করলা লন্ডন বর্তমানে সোনার হরিণর মতো, বুঝছো নি? কাম কাজ আসলে খুব কম। তার বাদেও ভাতিজা তুমি রুস্তম আইছো বাংলাদেশ থাকি, বউর লগে আইছো স্টুডেন্ট ভিসায়। আচ্ছা ঠিক আছে, দেখি আমি তুমারে আমলো নিলাম, দেখি এটা ব্যবস্থা করতাম পারি নি। তো ভাতিজা অখন থাকরায় কিলা কুনানো? আমার মইর হড়ির ঘরর হালার ঘরো, এক রুমো চাইরজন। ইগু লন্ডনর সিস্টেম কইতায় পারো ভাতিজা, বুঝছো নি? কারণ অইছে গিয়া ইগু বাংলাদেশ নায়, ইতা যে বড় বড় কুটা, বড় বড় উঠান, ইতা কিচ্ছু নায়। ইতাও মুরগর কুট্টির লাখান রুম একখানো, বুঝছো নি? আর অনো মনো অইলো চাইরগু, পাঁচগু, সাতগু যা কই যায় একবারে, বুঝছো নি? ইতা ঠিক অইযিবো, ইতা আস্তে আস্তে। আমিও পয়লা আইয়া মনো করলাম, আমি চমকি গেছলাম, কইলাম, ইয়া, কই আমি রাজার হালে আছলাম দেশো, ইনো আইয়া ই যে ছোট ছোট মুরগর কুট্টির লাখান রুম টুম, বুঝছো নি? দেখতে কি ইতা পয়লা মন খারাপ অইছে, অবশ্য অখন অভ্যস্ত অইগেছি। অখন তো আর মনো করলা চাচায় হকলতা চিনি লাইছে, বুঝছো নি? চাচা তো আত উপরে দি, যেনো যাই অনো। ও তো কতদিন আগে ঋষি সুনাকরে দেখছি, বুঝছো নি? অবশ্য ডাইরেক্ট দেখা অইছে না, ও রাস্তা মুখায় যাওয়াত দেখছি আর কি, বুঝছো নি? মাতাইছি না, আমি কই, ইতা আমার সময়ও নাই, ইতা মাতাইতাম, এইছি। যাই হোক, ভাতিজা, তুমি চিন্তা করিও না। মোবাইল মোবাইল সিমও লইছো নি? ও চাচা, ইতা লইলিছি চাচা, আচ্ছা, মোবাইল, সিম, ইতা হকলতা লইছি। আচ্ছা, তে ঠিক আছে, তে তুমি ইয়ে করো, চাচারে, ধরো, তুমার ও নম্বর অনো তুলো। ও নেউক্কা চাচা। তে ঠিক আছে, আমিও সেভ কররাম, আর তুমারে আমি কল দিমুনে, বুঝছো নি? তে ঠিক আছে, ভাতিজা, ইনো কিতা কররায়? না চাচা, অনো বইছি আর কি চাচা, একটু বাতাস উতাস খাইরাম। তুমার মইর হড়ি ঘরর হালার ঘর ইখান কুনানো? ও তো, ও সামনে গিয়া মুড়াখান ফারাই ও চাচা বাদি। ও আচ্ছা, আচ্ছা, আচ্ছা। চাচা। মুড়া কইন না, ইতারে coin round about, you turn, বুঝছো নি? You turn কইবা, মুড়া টুড়া ইতা বাংলাদেশো কইন, বুঝছো নি? আচ্ছা চাচা, চাচা, আপনার আত তো চাচা বহুত উপরে দি চাচা। আমার একটা কামর ব্যবস্থা করি দেইন না কেনে চাচা। দূরই থাকো, বুয়াও। দিমু তো কইলাম, নম্বর নিলাম যেহেতু আমি এটা ব্যবস্থা করিয়া দিমু। শরীলো আত দিও না, হ্যাঁ? আচ্ছা, বুঝছো নি? চাচা। পয়লা দেখো, অইছে বুক মিলাইছে, চাচায় তো মিলাইছে, হকল সময় আত দিও না। তো ঠিক আছে, ভাতিজা। আর অখন তো ওয়েদার বালা লন্ডনর, বুঝছো নি? ঘুরাও, চক্কর চাক্কর দেও, বুঝছো নি? তে চাচা, আপনে ইবা কই যাইরা? আপনে থাকইন কুনানো চাচা? আমি থাকি অউ সামনে, অউ রোডো, অউ রোডো আমরা থাকি, ঠিক আছে, বুঝছো নি? দেখা অইবো। তে দেখা অইবো, তে যাইগি ভাতিজা। আচ্ছা চাচা। বুঝছো নি? আর দেখা অইবো না, ফোন দিমুনে, একদিন দিমুনে আমার ঘরো। আচ্ছা চাচা, বড় খুশি অইমু চাচা। আচ্ছা, তে যাও, তে যাও। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম। ভালা লাগলো বেটা তুমারে দেখিয়া। আমি আমার আম্মার ঘর যাইরাম। আচ্ছা, তুমি যাও, যাও আনো। অফকোর্স, তুমার তো বদার না, আমি কই যাই, কিতা কররাম। তুমি কিতা আরবার স্টার্ট করিলিছো নি? প্লিজ, তুমি হরিয়া যাও ইখান থাকি, তুমার লগে আমি মাততাম চাইরাম না। আমার লগে মাতলে তো সমস্যা, আস্তা দুনিয়ার লগে মাততা পারবায়, অকটা তো ঠিক আছে, তুমার ভালা লাগে, ঠিক আছে, আমার লগে মাতিও না, আমি তো সমস্যা নায় নি, আমি আর থাকরাম না। আমিও রাখতাম চাইরাম না, আমি যদি জানতাম তুমি ইলা, তে আমি তুমারে কুনুদিন বিয়া করলাম না নে। তুমি লাকি, তুমি আমার লাখান বউ একটা পাইছো। আমি যদি জানতাম তুমি ইলা, আমিও তুমারে বিয়া করলাম না নে, বুঝছো নি? এর লাগি আমি অখনে থাকরাম না। তুমি কই যাইতাগি? যাওগি। কার কাছে মাতা কইবায় তুমি? ওই, আমি থাকতাম না, আমি অখন থাকতাম না, আমি যাইমুগি। তে যাওগি না কেনে তে? যাইমুগি তো। যাইতায়গি? ওই, যাইমুগি, পাগল অইছি না থাকবার লাগি। আর দরবার করিও না। ও বাবা রে বাবা, ও মাই, তুমরা আর দরবার করিও না। আল্লাহ মান রে বাবা। খানোকা মাতা হয় দরবার করিস না রে বাবা। খানোকা মাতা হয়। না গো মাই, দরবার করিস না। আমারে কইও না, তুমার ফুয়ারে বুঝাও না কেনে? আমি কামো গেলে, কাজো গেলে, যেছে না, না। খালি টেক্সট মারে, খালি ফোন করে। খালি তুমার ফুয়া আমার মাথায় আর বাড়ি নাই, আমি আর পারতাম না। কিতা, কিতা লাগাইলে? আবার লাগাইছো নি? ইয়াল্লাই কিতা বেটা, রাইতে দিনে তুমরা মাইর কি? মামু, তুমি চুপ, তুমি চাইও মাতবায় ইতা। আমরা ফ্যামিলি মাততে চাই, তুমি হামাইবায়। আমি আর পারলাম না। বেটি মাই, তুমি একটু বুঝো। Shut up! ওরে বাবা, ইংলিশ বাংলায় এখন গিয়া আমারে সতর্কবাণী দিলা। ভাই, আমি তুমি কিতা করতায় বলতে, তুমি তো রং লাইনে আটরা। তারার সুখর লাগি, তারারে আমার ফুয়াগুতারে বিয়া দিলাম। এখন দেখাই নাই, রোজ দিন খালি মাইর আর মাইর, মাইর আর মাইর। তারার মাইর শেষ অর না। বুঝছি, ইটা তো আগে আছিল না, এখন মাইরটা তো, ইটা তো তারা করের না। ইটা মাইর তারারে কেউ করাইয়া লওয়ার, বিষয়টা তুমি বুঝতে অইবো। কে করার? আল্লাহ মাবুদ, তুমি কিতা রইলা, এখন কলির যুগো রই গেলা। তুমি বর্তমান যুগো আও, এই যুগ কিলা চলে। এখনকুর মানুষ তো আর মানুষ নায়, এখনকুর মানুষ তো অমানুষ অই গেছে, বুঝছো নি? মানুষর মাঝে খালি আত পাও আছে, চউখ নাক মুখ আছে, মনুষ্যত্ব যেটা ইটা নাই। এই যে তুমার ফুয়ায় বালা চাকরি করে, লন্ডন তুমার নিজর ঘর, তুমি যে বালা চলরায়, ইতা মনো করো নি তুমার আত্মীয় না, ইতা সহ্য অর? ইতা তো সহ্য অর না। কিগে কিতা করিলাইছে গো? কিগে করিলাইছে নি কিতা? তে এখন আমি কিতা করতাম? কিতা করতায়, এখন তো তুমি কিচ্ছু করতায় পারতায় না। এখন কে করলো, কে তুমার সুখর ঘরো আগুন লাগাইলো, অগু তুকাইয়া বার করতে অইবো। আমার গেছে লাগের কুনুগে মনো করিলাও জাদু টুনা কুনটা এটা করিলাইছে। জাদু টুনা? কেগুয়ে করতো পারে? আর অন থাকি আমি বারাইমু কিলান? আচ্ছা, তুমি চিন্তা করিও না। তুমি এখন এই যে পরিস্থিতি, তুমি হকলতা চিন্তা করতায় না। দেখি আমি কিতা করা যায়, বুঝছো নি? আমি ব্যবস্থা কররাম। দেখো রে বাবাই, ইটা কিতা সমস্যা, কিলান সমাধান করা যায়? আমি তো কুনতা চিন্তা করিয়া পাররাম না। কিতা করতাম? আচ্ছা, আমি দেখি কিতা করা যায়, আমি একটু চিন্তা করি, বুঝছো নি? আমি দেখি বালা কয়গু মোল্লা মিলাইতাম অইবো। আগে জানতে অইবো কে ই ঘটনাটা করে, বুঝছো নি? তুমি চিন্তা করো, তুমি এখন যাও। চিন্তা কর, আমি আই। আচ্ছা, তুমি যাও। ও বেটিরে ভাই বুঝাও গিয়া, বুঝছো নি? বেটি মানুষ, বুঝছো নি? বেটাইন্তর লগে পারে খা খা খাটিয়ে মাইর লাগি যায়। ই দেশো তো বেটিন্তর পাওয়ার বেশি, বুঝছো নি? যদি বাংলাদেশ অইতো গো ফুরি, তে থাবা মারিয়া, হ্যাঁ? আমারে কয় শাট আপ, ওরে বাবা, আমি মামা, যদিও দূরে রইয়া থাকি, আমি সম্মানর জিনিস, আমারে সম্মান দিতে বেটি। তুই সংসার করবে কিলা? তোর মুখে তোরে সংসার করবে না। আচ্ছা, বুয়াই, আমার একটা জিনিস কও চাই, ই ফুরিরে আনছিলা, এর জাত কিতা? I just can't do it anymore. I give up. It's just gotten too out of hand. No, I get what you're saying, but I've tried. I really tried. I just can't do it. It's not gonna work out. It's not. From my end, I've tried my best. It's not meant to be. No, no, I can't. I know. I understand what you're saying, but I can't. I can't. I'm gonna get a divorce. I can't do it anymore. It's gone on long enough. That's it. No, that's it. That's my final verdict. But I'll speak to you later. I'm too pissed off. I'm pissed off right now. চাচা আইন না। তুল ধরি কইয়া আমারে উবা করাইয়া থইলা। কই বেটা, ভাতিজা? হে, চাচা? কই চাচা, অতুল ধরি আমারে তো আপনে উবা করাইয়া থইলা রে বা চাচা। বুঝছি, বুঝছি, আমার তো দায় দরকার আছে না নি। আচ্ছা, যাই হোক, অখন তুমারে তো ফোনে কইলাম। অয় চাচা। এখন তুমার উপলব্ধি কিতা? চাচা, আমার একটা কামর দরকার চাচা। খালি বাথরুমর কাম বাদ দিয়া যে কুনু কাম দিবা চাচা, আমি রাজি চাচা। আমার একটা খুব বড় দরকার চাচা। আচ্ছা, নাই, ঠিক আছে, ঠিক আছে, এর লাগি তো আমি তুমারে কামটা দিলাইলাম। এ চাচা, এই কামটা কিতা চাচা? একটু তা কইবা নি? আর তলব কত চাচা? অউ তো বেটা ভাতিজা, বুঝছো নি, দিলাইলা তাওয়াটা গরম করিয়া। জানে কর তুমারে, জানে মারি আরো আধা ঘন্টা মারতাম, বুঝছো নি? কিন্তু মারতাম পারতাম না বেশি, গাঁওর মানুষ। পয়লাউ তুমি কাম বুঝবার আগে, কাম বুঝিও হুনার লাগি অত এক্সাইটেড কিতার লাগি? এটা কাম বউত কষ্ট করি মিলাইছি, ইনো কিচ্ছু নাই। ইনো আমি যা কইমু, তুমি তা খালি হুনতায়, আর অগুতা গিয়া মনো করলা ঠিকঠাক মতো ডেলিভারি লইতায়, বুঝছো নি? তলব বালা আছে, বালা পয়সা দিমু। আমি আন্তরিকভাবে সরি চাচা। আপনে আমারে যে কাম দিবা, আমি করমু চাচা। এবলা কউক্কা চাচা, কামটা কিতা? কাম আমি কইরাম, ভাতিজা অনো, অনো সাইডে আও। এই পেভমেন্টো বও। বিষয়টা অইলো, তুমারে আমি কই, তুমি তুমার গাঁওর ভাতিজা, তুমার লাগি আমি যে কামটা মিলাইছি, ই কামর উপরে দিয়া কাম অইতে পারে না। Yeah, I've tried my very best. It's just not working out. I think the biggest mistake I did was to get married. No, we've tried and it's just not worked out. I'm gonna need your help. Yeah, I think I'm just gonna file for a divorce. Okay, thank you. Kattus আলী, তুই মাততে? মাতরাম বুয়াই, মাতরাম। বাবা, বিয়াদবি মাফ করবা। অউ যে কইছলাম আর কি, অউ যে আমার বাগনার বিষয়ে আর আমার বুয়াইর বিষয়ে। ও আমার বুয়াই। আসসালামু আলাইকুম। বুয়াই, ডরাইও না। ই তো মনে করিল আর আমরার লাখান মানুষ নায়। তার লগে তো কত হাজার জিন টিন লাগাই, বুঝলে? ডরাইও না। তুই মাততে, মাততে। আচ্ছা, তুমি ডরাইও না, আমি মাতরাম। বাবা, এই যে আমার বুয়াই দেখরা, তাইন যেলা মোটা, তান মনটা অলা মোটা। আমি লন্ডন আওয়া বাদে, বুঝছইন নি? আমার এই বুয়াইয়ে রাখরা, ফালরা, খাওয়াইরা, মনে করিলউকা কুরবানির গরুরে যেলা মানষে ফালে, ঠিক অলা মনে করিলউকা আমারে ফালরা, কত মায়া কররা। এখন বড় শখ করিয়া বুয়াইয়ে তান একমাত্র লাড়কারে, বুঝছইন নি? আমার বাগনা যে আখল, বুঝছইন নি? তারে বিয়া করাইছলা। বিয়া অইছে বালা কথা। বুয়াইয়ে বিয়া করাইছলা একমাত্র ফুয়ারে, যে ফুরিরে মনে লউকা যে বউ আর কি, বউরে বউ হিসাবে রাখতা না, ফুরি হিসাবে রাখবা। অলা যতনও কররা। আমি মনে করলউকা তিন না তেরো ইজার বন্দর গিরক, বুঝছইন নি? আমি তো মনে করলউকা বাক্কা দূরর, ইটারে ইংলিশে কয় ডিস্টেন্স রিলেটিভ যেটা। আমি তো একবারে খান্দার মানুষ না, দূরর মনে করলউকা আত্মীয়। আমারে যুদি কুরবানির গরুর লাখান ফালিয়া খাওয়াইতা পারইন, তাইলে আপন ফুয়ার বউরে অলা বুঝিলউকা আপনে কি ধরনর মায়া করবা আর কি। যখন বিয়া অইছে, তখন জানইন নি সোনা কয় ভরি দিছলা? 16.5 ভরি, বুঝছইন নি? তারা কইছিল 10-12 ভরি, কিন্তু বুয়াইর মন বড় তো, এরলাগি 16.5 ভরি দিছে। এখন আইজ কদিন থাকি এই ফুরিয়ে উচ্চারণ করে আমার বাগনার লগে। এমন মনে লউকা, এমন কুনু দিন নাই, এমন কুনু রাইত নাই যে প্রত্যেকটা রাইত খালি মানে মনে লউকা খাখরাখারি লাগছে। এমন এক অবস্থা, এই যন্ত্রণায় আমার বুয়াই অতিষ্ঠ, বুঝছইন নি? আমিও অতিষ্ঠ। তখন ও আপনারে আনছি, যুদি আপনার কুদরতি কুচ্ছু থাকিয়া থাকে আর কি, তে দিতা কি দিলে আর অখান তা কেমনে কিতা? আপনার আর্জি যেটা আছে, ইটা আমার বউয়ে দিবা, কুনু সমস্যা নাই। বুঝছি, ইটা একটা তাবিজর ব্যাপার। আমার আর্জি যুদি ঠিক মতো ঠিকঠাক পাইলাই, তাইলে আমি পাতালর বালু আনিয়া তুমাতান আতো তুলিয়া দিতাম পারমু। ও কাট্টুশ আলী, আরজি কিতা? আল্লাহ, আরজি বুঝো না নি? আরজি মানে কি পয়সা, এরে পয়সা তো ইখান চলে না, ইখান তো লন্ডন। পাউন্ড আর কি। পাউন্ড? অয়, পাউন্ড? অয়, টেকা আগে কত দেয়? ও, কত দিতাম? জিকাইলেন বিচারারে। জিকার করো, জিকার করো কাট্টুশ আলী। অয়, সত্য কথা, টেকা তো বড় বিষয় না, তুমার ফুয়া অইলে বড় বিষয়। অয়, অয়। হ্যাঁ? ফুয়া আর ফুরি যুদি শান্তি অই যায়, তো তার কিচ্ছু চাও না। কিচ্ছু চাই না। টেকা দি কিতা করতে? আল্লায় তো বহুতটা দিছে। জিকার কর, জিকার কর। না, বেশি কইতাম না, কমাইয়া। আচ্ছা, কমাইয়া কইছি, কইছি। বাবা, বিষয়টা অইলো গিয়া আর ইয়া, আমার বইন, ইদানিং মানে আমার বউয়ে আর কি, খুব টানাটানির মাঝে। অত পয়সা উসা নাই। কমাই উমাইয়া আমার বাগনার বউর মাইরটা কিলা বন্ধ অইতো আর কি। যুদি আপনে একটু এটা কইতা, অবশ্যই আমার বউয়ে দিবা, কুনু সমস্যা নাই। একমাত্র ফুয়া। কমাইয়া কইলিবা। কমাইয়া। কমাইয়া বলতে 500 পাউন্ড দিলে মনে হয় মানি লাইবো। 500 পাউন্ড নি? আমি এখনই 500 পাউন্ড আনিয়া বাবারে দিলাম। তুই বাবার লগে গফ কর কাট্টুশ আলী। আচ্ছা, বউ, ইখানটা চা দিও। আচ্ছা, আমি আনতাম চা। ও, এটা লাম্বা চাচা, কাম মনে কয় বনি গেছে। বনি গেছে? কাম বনি গেছে। তুমি কইলে বেটা চাচা, কমাইয়া কইতাম। কমাইয়া কইবার লাগি কইছি বলতে তুই ইনো মানষর সামনে কইতাম নি, ইখান তো কথার লগর কথা কইছি। তোরে কইছি 2000 পাউন্ড কইতে, তুই 500 পাউন্ড কইতে কেনে? না বেটা চাচা, কইছি কমাইয়া কইতাম। আর মারিস না বেটা চাচা, আর মারিস না বেটা চাচা। মারিলি তুমি বেটা চাচা। ইয়াল্লা, ইয়াল্লা রে, ইয়াল্লা, ইয়াল্লা বেটা চাচা। আল্লাহ, আল্লাহ, আল্লাহ। ইয়াল্লা বাবা রে, ইটা কই দিছে? আল্লাহ, আর মারিস না বেটা চাচা। হ্যাঁ, ভালো সবার। খাইছে নি ভাই? তুমি ইয়ো চা আনলা না তে বাবা? না, হ্যাঁ? চা জ্ঞান দাও। ওই। চিনি বেশি করি দিও গো। দেও দাদা মিঠা বালা ভাই। ও বেটা চাচা। জামাইর মারলে রে বা চাচা। এটা আচ্ছা, আরে আমারে ওই না। তোরে আমি বারা নিয়া ইতা বাংলা ওয়াশ করমু তোরে। ই কিতা কও বেটা চাচা? 2000 পাউন্ড কইছি, তুই এখানে 500 পাউন্ড কইলি। এ চাচা, তুমি তো কইলা বেটা চাচা, আমি তো কথা বলতে কথা কইছি। আস্তে মাত। না বাবা, গিয়ে ছুটাই দিবি। চাচা। ও 500 লো। ইখান 500 নায় বেটা চাচা। এরে 50 পাউন্ড লো। আর বাকিগুন চাচা? বাকিগুন মানে? 2000 পাউন্ড কইতে, 2000 পাউন্ডে বইয়া দিলাম অনে, 500 ধরে দিলাম অনে। ইয়াল্লা চাচা, আমি তো কামো কাজো নাই বেটা চাচা। আমার তাবিজগুন, চাচা, ই কিতা করো বেটা? হকল তাবিজ তুমি। ইয়া। তুই বারো এখান থেকে। বারো। ই কিতা কও চাচা? আচ্ছা, আচ্ছা, আর টেকা। চাচা, জুতা লই বেটা চাচা। ও মাই গড, মাই গড, মাই গড, মাই গড। ও কাট্টুশ আলী, বাবা কই গেলা? বাবায় উড়াল মারি দিছে। দেও দানবে জরুরি মিটিংর লাগি ডাক দিছে। বাবায় কইলা আর বিলম্ব করা যাইতো নায়। এর মাঝে ডাইরেক্ট জিন্নর সর্দারে কইছে। প্রথমে উড়াল মারি গেলা কি? উড়ুত্তি বাড়ি গেছইন কি? সমস্যা নাই। তাইন কাম দিয়া গেছইন। বালিশর তলে থইতাম, শান্তি আর শান্তি। মাইর আর জিন্দেগিত অইতো নায়, বুঝছো নি? আর কাম অইয়া হারলে বাবায় কইছইন তানরে আরো কিছু খুশি করতা। আমি কইছি করবা, চা লাগতো নায় বুয়াই। আর যুদি বানাইলাও, তে আমারে দেও, আর লগে গ্লাস কোক দিও, ঠান্ডা, বুঝছো নি? আমার কিতার লাগি বারইয়া যাইতে সময় নানি, আমার শরীলো মনে কয় দেও দানবে আসর করিলিছে, হেরান অইগেছি বুয়াই। আমারে ঠান্ডা কিচ্ছু দেও, বিশেষ করি এক গ্লাস পানি দেও, মাথায় ঘুরার। আচ্ছা রে ভাই, বও রে ভাই, বও। দেব দানব আমরার অনো আইছিল নি? ইয়া মাবুদ, ওটা মাত মাতলায়। বিচারা অইলা গিয়া দেও দানবর সর্দার, তার নিয়ন্ত্রণে দেও দানব আছে। দুই চাইরজন তো আইবো নানি। আমি মনে করলাম তুমি কুনু আনো যুদি যাও, তে আমারে নেও লগে, তুমার ফুয়ারে নেও নানি, এন্ডে হেন্ডে লগে নেও নানি। ইলা তো বিচারার আত্মীয় না, নিবো নানি দুই একজন দেও দানব। আইছে মনে কয়। যাও, তুমি পানি দেও। আচ্ছা, আমি ঠান্ডা পানি আনিয়া দিলাম। আচ্ছা। তুই বও, সিধা সিধা। ওই। গাড়িটা ফিসকাইলে রে ফুয়া রে, গাড়িটা ফিসকাইলে। আমি কত প্ল্যান করছি, কইছি 1500 পাউন্ড পাইলেও শিন থাকি চাইর পাঁচটা পাঞ্জাবির অর্ডার দিলে। গুলাম ফুয়া। 10 পাউন্ডর কবজ কিনাইল। বুয়াই, এটা কথা জিকাইছে। ও তুমার ফুয়ারে যে বিয়া করাইছে, এরার জাত কিতা? চিনি দিও, দুধ দিও, পাতি দিও সামান্য, একটা চা বানাই। কিতা গো মাই, কিতা? না মামা, আমি চা বানাইতাম চাইছিলাম। ও, চা বানাইতায় নি? চা বানানি লাগতো নায়। ও নু মামায় তুমার লাগি চা বানাইছি। হাছা? ওই, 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 ইখান মামায় তুমার লাগি বানাইছি। আমি উপরে লইয়া গেলাম অনে বেটি। ধরো খাও, চা খাও। মাথার বেদনা উদনা যাইবো নে। বুঝছো না? আমি তুমার লাগি বানাইছি ইটা। Thank you. ঠিক আছে। খা। চিনি দিও, দুধ দিও। সামান্য। বড় বড় কথা কইয়া অলকম লাম্বা অইগেছে, ইতা তোরে কিগে হিকাইছে? ও মাইলে নেউরি গো। আমা, বাগনা, ধরো। ড্রিঙ্ক খাও। তো, আমি তো তুমারে কইছি না, আমি ড্রিঙ্ক খাইতাম। বাবা রে, বারা থাকি আইছো, আইয়াউ শীত অইগেছো সুগার মাঝে। বুঝলাম তুমি টায়ার্ড, ক্লান্ত, তুমি ড্রিঙ্ক খাও। মামায় আনছি। আচ্ছা, thank you. বড় বড় কথা কইয়া অলকম লাম্বা অইগেছে, ইতা তোরে কিগে হিকাইছে? আরে বাহ, আমি গিয়া খাইতই কথা আমি। ঘুমাইতে? ঘুমাই যাই গিয়া কথা। ও, তা ওই তো ড্রিঙ্ক ফুডিং শেষ করি দাও। না, পারছি না রে বা। খাইলা, খাইলা, খাইলে তুমার পেটো যাইতো। মন টন খারাপ বাইরে, মামায় মানুষর মানসিক অবস্থান বুঝি বেটা। Very good, very good. ধরো, যাও গিয়া ফুতো। চিন্তা করিও না, মামা আছে। আচ্ছা রে বাবা, তুমি বও। কিতা গো বয়? তুমি কিতা করো? তারা দেখি কুনু মাইর দরবার কিচ্ছু কররা না। কুনু মাইর নাই, কুনু আওয়াজ নাই। মাইর কিলা করবো? তাবিজ বাবায় যে তাবিজ দিছে, তাবিজে কারি করি লইছে। আর মাইর অইতো না, তুমি ঘুমাও গিয়া। ইয়াল্লা রে ভাই, তুই আমারে যে বিপদ থাকি বাঁচাইলি, তারা তো ওকে মাইর আর কররা না। আমি যেতা করছি, আমার বইর লাগি করছি, ভাগনার লাগি করছি। যাও গিয়া ঘুমাও। আল্লায় তোর ভালা করুক রে ভাই। আমি দোয়া করি, আল্লায় ভালা করুক। ঠিক আছে, যাও ঘুমাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আরে তাবিজ বাবা, আপনে? আমি আসলে তাবিজ বাবা নায়, আমি এক দরকারে আইছি, বুঝছইন নি? মানে? মানে আমি কিলান কইতাম আপনারে। আপনে কে? ও বেটা, তুই ভিতরে যা, আমি মাতরাম। জি না, আমি চিনতাম চাইরাম, আপনে কে? আপনার ভাই যে কার্তুস আলী, তাইন আমারে তাবিজ বাবা বানাইছইন। আমি আসলে তাবিজ বাবা উবা নায়, আমি আপনারারে ঘটনাটা খুলিয়া কইরাম। Thank you. আপনে যাউক্কা, আমরা এর ব্যবস্থা কররাম। সালামু আলাইকুম। ওয়ালাইকুম সালাম। আমার লাকি যুগি দিন কে আনলো? কিতা বিষয় বুয়াই? আমার লাকি যুগুন কে বার করলো? কাট্টুশ আলী। জি বুয়াই। তুমারে আমি বিশ্বাস করছিলাম। তুমি এই সুযোগে তুমি আমার লগে ধান্দা বান্দা করলায়। আমি ধান্দা বান্দা? ধান্দা বান্দা আমি? ধান্দা বান্দা আমার লগে যায়নি। বুয়াই, ইটা কিতা কইলে? আমি তো মাতর আগা মাথা কুনতা বুঝরাম না। Shut up! আপনে অইছইন গি একজন টাউট মানুষ। আপনে এই মুহূর্তে আপনার লেদার উদার লইয়া বারইয়া যাউক্কা। কিতা বিষয়? কুকিনাটার ফুয়া আইয়া বমি বমি করিল না কিতা? হুন কাট্টুশ আলী, তুই লন্ডন আওয়ার বাদ থাকি তোরে আমি রাখলাম, খাওয়াইলাম এবং কামো পর্যন্ত লাগাইয়া দিলাম। থুড়া টেকার লাগি তুই আমার লগে নিমক হারামি করিলাইলি। বুয়াই, আমি আপনারে বিষয়টা বুঝাইয়া কইরাম, আপনে উত্তেজিত অইবা না, আমি বুঝাইরাম আপনারে বিষয়টা। তুই আর আমারে বুঝানির লাগতো নায়। তুই 500 আর 700 পাউন্ডর লাগি যুদি মানুষ ভাড়া করিয়া আনিয়া ধান্দা বান্দা করাত লাগি যাস, তে তুই 2000 পাউন্ড পাইলে তুই আমার গলাত ছুরি মারি দিবি। বুয়াই, উত্তেজিত অইয়া কুনু সিদ্ধান্ত যাইবা না, আমার বিষয়টা বুঝউক্কা, আমি আপনারে বুঝানির সুযোগটা দেউক্কা। চুপ থাক। যার কাছে টেকার গুরুত্ব বেশি, তার কাছে সম্পর্কর মূল্য তুচ্ছ। এখনই যা তুই আমার ঘর থাকি বারাইয়া। বিষয়টা বুয়াই আমি কই বুঝাইয়া, বিষয় যা, এখন যা, বারাইয়া যা। আর হুন একটা কথা, মানুষর লাগি থাকতো সহানুভূতি, আর বেইমান অকলর লাগি থাকতো দূরত্ব। যা বারাইয়া।